안녕하세요. 유창현원장입니다. 유럽에 계신 경화증, 전신경화증 환자분인데요. 유럽에 거주하시면서 한국에 계신 저와 함께 치료를 하고 계신 분입니다. 많이 좋아지고 계신데요. 한국에 한두 달 정도 머무르시면서 치료를 하시다가 이제 본래 계시던 유럽으로 돌아가신 상태로 한약 치료 이어가고 있는 상태입니다. 가래기침이 비교적 많이 좋아졌어요. 여전히 힘들다. 폐 기관지 쪽으로 침범한 경화증 증상이었기 때문에 한약 치료와 식이요법을 통해서 폐 기능과 폐활량, 기침, 가래가 호전되신 거고요. 그리고 중요한 것은 오전에 손이 많이 붓는데 한약 복용 후 많이 좋아졌다. 손이 붓던 것이 한약 복용 후에 식이요법에 또 많이 좋아졌다. 그리고 한약 복용 붓기가 많이 빠졌다고 하셨죠? 얼굴 전체 붓기가 있었는데 그게 빠졌고 주변 사람들부터 살이 많이 빠졌다는 얘기를 듣는다. 전신경화증의 호전 사례였습니다.